踏入5一黃金週，除咗去市區買嘢之外，近年亦都興起深度遊。喺假期第一日，唔少旅客選擇到麥理浩徑徒步。有好多旅客選擇以西貢東壩作為起點，上山人潮連綿不絕。截至中午12點，漁護署網頁顯示人流狀況非常繁忙。根據立法會議員方國珊喺現場拍攝嘅畫面，睇到通往東壩嘅唯一通道非常擠擁，的士大排長龍。有部分旅客索性選擇喺中途落車，直接喺馬路邊打卡。而東壩對出嘅破邊洲正係實施人流管制措施，排隊人龍睇唔到盡頭，亦有多架警車在場戒備。有小紅書網民直擊北潭涌巴士站車龍實況，同樣有警員在場維持秩序，確保排隊同上車過程順暢。政府早前已經指示承辦商加密班次，希望能夠疏通人流。